부티나 보이고 싶어서 굵은 금목걸이, 왕만한 보석 반지 주렁주렁 하시나요? 죄송하지만 부티가 아니라 졸부 같아 보일 수 있습니다. 늙어 보이는 사람은 크고 무거운 과시용 장신구에 집착합니다. 중후한 사람은 뺄셈을 합니다. 목걸이를 했다면 귀걸이는 작게, 반지는 하나만. 심플한 진주나 스카프링 하나가 훨씬 우아합니다. 보석보다 빛나야 할 건 당신 자신입니다. 장신구에 묻히지 마세요. 과하지 않게 멋내는 액세서리 코디버. 구독 버튼 꾹 눌러주세요.